that. My sanity about to break while everyone I know's out. On a trip, on a boat, on a lake. I'm tired of feeling all FOMO, babe. I don't even care if we stay. সুযোগবিহীন একা একা আপনি আপনার গুড অ্যাকম্পানি জীবনের পথ চালায় সফলকাম হতে পারবেন। ধন্যবাদ। तो आज हम लोगों का कल्चरल प्रोग्राम, तो हम लोग आ गए मेस कन्वेंशनल हॉल जो हम लोगों का हॉस्टल के बाजू में थे। तो हम सुबह उठकर नहा धोकर आ गए। चलो देखते क्या क्या होते हैं, आज मज़ा आएगा, तो देखते रहो। दिस इज़ द एंट्री। Stay home, put our to-do list on ice. Crank the AC to 79 and make a little island right here. And there ain't a palm tree in sight, but there's not a cloud in your blue eyes. If we need a drink, I'll be the bartender. I got a fifth of Patron and a blender. Baby, slipping on a swimsuit is overrated. You don't need a beach to get a half naked last. সুযোগবিহীন একা একা আপনি আপনার গুড অ্যাকম্পানি জীবনের পথ চালায় সফলকাম হতে পারবেন। ধন্যবাদ। আমানুল ইসলাম বাংলা থেকে প্রফেসর ডক্টর গোলাম মোহাম্মদ পাভেলকে একটু স্টেজে এসে কিছু বলার জন্য অনুরোধ করছি। অসংখ্য ধন্যবাদ অধ্যক্ষ মহোদয়কে। পরবর্তী পর্যায়ে পুরস্কার দেওয়ার জন্য আমি মঞ্চে ডেকে নেব নাহিদ ফারিয়া খান ম্যামকে, ডিরেক্টর HR দি মার্স গ্রুপ। সবাই ম্যামকে করতালির মাধ্যমে মঞ্চে আহ্বান করব। স্ক্যাম্পেল দলের নাম স্ক্যাম্পেল, ওরা MRFC 11-এর শিক্ষার্থী। খেপছিস কেন? হারিয়ে যেতে যদি এত ইচ্ছা করে দেখ আসছি না, তাকে নিয়ে একেবারে হারিয়ে যা। তুই কি আমাকে নিষেধ পেয়েছিস? কেন নিষেধের আবার কি হলো? কোথায় গেল স্বপ্ন, কোথায় প্ল্যাটফর্ম, স্বপ্ন ভেঙে দেখি গায়ে সাদা আমাদের আমাদের মাঠ মেডিকেল। ঘুম থেকে উঠে প্রতিদিন তৈরি করি, সকালে বোধ হয় দ্রুত চলে করি, ব্যস্ত রাস্তায় যদি থেমে যায় গাড়ি, মাথা ঘুরে মন সাথে পাল ফিনিশে, ক্লাস মিস হয়ে যাবে যদি হয়ে যায় দেরি, যদি হয়ে যায় দেরি, যদি হয়ে যায় দেরি, তবে শেষ সন্তান হয়ে যাইবে। হ্যাঁ আমাদের সবাই আমাদের মাঠ মেডিকেল। কিছু
পড়েছি আমি মঞ্জিল ভালোবাসা। ये चांद सा रोशन चेहरा, जुल्फों का रंग सुनहरा, ये झील से नीली आंखें, कोई राज है इतना गहरा। तारीफ करूं क्या उसकी जिसने तुम्हें बनाया, तारीफ करूं क्या उसकी जिसने तुम्हें बनाया। एक चीज कयामत भी है, लोगों से सुना करते वो ठीक कहा करते थे, वो ठीक कहा करते थे। है चाल में तेरी जालिम, मुझे ऐसी बला का जादू, तेरी जालिम, मुझे ऐसी बला का जादू। 100 बार संभाला दिल को, पर हो के रहा बेकाबू। 100 बार संभाला दिल को, पर हो के रहा बेकाबू। तारीफ करूं क्या उसकी जिसने तुम्हें बनाया, तारीफ करूं क्या उसकी जिसने तुम्हें बनाया। है अपना दिल तो आवारा, न जाने किस पे आएगा। है अपना दिल तो आवारा, न जाने किस पे आएगा। हसीनों ने बुलाया, गले से भी लगाया, बहुत समझाया, यही ना समझा। हसीनों ने बुलाया, गले से भी लगाया, बहुत समझाया, यही न समझा। बहुत भोला है बेचारा, न जाने किस पे आएगा। है अपना दिल तो आवारा, न जाने किस पे आएगा। बदन में सितारे लपेटे हुए, जाने तमन्ना किधर जा रही है। जरा पास आओ, मुझे ना पास आओ, मुझे ना जाए। जरा पास आओ, मुझे ना जाए। अभी जब न होंगे तो है दिलरुबा, इसे देख कर आए शर्माओगी। न देखोगी दिल तुम कभी आए ना, हमारे बिना रोज दूर सितारे लपेटे हुए। ओ जाने तमन्ना किधर जा रही हो। जरा पास आओ, मुझे
লাগবে আর আমারও তোমারই লাগবে। বিলকিস মলমে সব কিছু সমাধান আছে। সবকিছু হ্যাঁ একদম, তুমি মাথা দেশ মানে মাথায় দেওয়ার সাথে সাথে না থাকবে তোমার মাথা, না থাকবে ব্যথা। এখানে না, এখানে না, বাসায় গিয়ে মাখলেও হবে, এখানে হবে না। আপনাদের কি বিলকিস মলম লাগলো? আপনাদের থেকে তো রুগী রুগী বলতে পারছি না। এই তোমার তো আমি চিনি। এই তোমার আমি গত নাটকে পুলিশে ধরে দিলাম, তুমি আবার এই নাটকে কেমন আইছো? এই তুমি এদিকে শুনে এসো। এই পুলিশকে ফোন দিতে হবে। এই বিলকিস মলম দিয়ে সব রোগের মানে ইয়ে হয়ে যায়, সলিউশন হয়ে যায়। সব রোগ। ঠিক আছে, ঠিক আছে। আচ্ছা, কোনো পেশেন্ট যদি পাইলস হয় তাহলে তো তুমি ঠিক করবে এই মলম দিয়ে। সাথে এই মলমটা মাথায় বের হতে জায়গা মতো লেগে যাবে। সত্যি নাকি? Keep on
এই পথ যদি না শেষ হয় তবে কেমন হতো তুমি বলো তো লা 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 তোমার ভাঙা গাড়িতে আমি যাব না আর ঘরে ঘরনি আমি হব না করব না তো কোনোদিনও বিয়ে रहमतुल्लाहि व बरकातुहू। मेरे रब की मुझ पर इनायत हुई, कहूँ भी तो कैसे इबादत हुई, हकीकत हुई जैसे मुझ पर आया, कलम बन गया मैं खुदा की ज़बान। मुखातिब है बंदे से परवरदिगार, मुखातिब है बंदे से परवरदिगार, तू हुस्न चमन तू ही रंगे बहार, तू मेरा जेफन तू ही फन का सिंगार, मुसव्विर हूँ मैं तू मेरा शाहकार। ये सुबह ये शामें ये दिन और रात ये हसीन दिलकश रंगीन कायनात के किया है तुझे अशरफुल मखलूकात में, मेरी अजमतों का हवाला है तू ही रोशनी है उजाला है तू। ये फरिश्तों से सजदा भी करवा दिया कि मैंने तेरे लिए क्या न किया, ये दुनिया जहां बस में आराइया, ये महफिल ये मेले ये तन्हाइया, फलक का तुझे शामियाना दिया, जमीन पे तुझको आबो दाना दिया, मिले आबो शारों से भी हौसले, पहाड़ों में तुझको दिए रास्ते। ये হারিয়ে যায় আমার কালো চুল দেখতে পাবো যে আমি এখন হৃদয়ের কথা আমি বলি কারে আসে না কাছে আমি শুধু ভালোবাসি না আহো না একটু কথা কহ না আহো না আহো না একটু তুমি হাসো না আহো না কেন ভালোবাসো না আহো না একটু কথা কহ না আহো না একটু তুমি হাসো না আহো না তুমি হাসো না আহো না কেন ভালোবাসো না চলে যেও না ফিরিয়ে দাও আমারই প্রেম তুমি ফিরিয়ে দাও ফিরিয়ে দাও হারানো দিনগুলো এভাবে চলে যেও না ঈশ্বর করেছো আমার কিছু চলো না তুমি হিনা পেরিবা আমার একাকি অসহায় জীবনে স্বপ্ন কোনো সত্যি স্বপ্ন আরো সুন্দর লাগবে আরো সুন্দর লাগবে
wasted, 'cause paradise is wherever we make it.